이거 이름이 뭐예요? 이거는 그냥 워싱 라운드 티셔츠, 요거는 워싱 V넥 티셔츠, 요렇게 두개 있어요. 이게 원단이 이게 면인데 면백이라도 워싱이라는 게 씻어서 면이 부드럽게 하고 또 원단이 얇은 면이 있거든요. 그 티도 같은 면이라도 얇으면 얇을수록 더 고급이에요. 가볍고 얇고 이게 다 이거 어떻게 보면 손이 들어가면 살짝 이렇게 제 손가락들이 보이실랑 말랑한 느낌? 근데 이게 너무너무 가볍고 찰랑찰랑한 거예요. 그래서 이런 느낌으로 된 소재라서 저희가 사실 몇 년 전부터 여름마다 입어보고 너무 좋아서 이거 고객들하고 나눠 입고 싶다 이런 생각이 들었어요. 그래서 지금 이거는 라운드인데요. 언니들 목주름 때문에 걱정하시는 언니들 이 라운드라서 덥지 않을까 하실 건데요. 아니에요. 원단이 그냥 촉감이 너무 좋다. 네. 어떻게 해야 되나. 촉감 너무너무 좋고요. 뭐라 말할 수가 없어요. 얇기도 되게 얇아요. 면이라도 도톰한 거 있거든요. 그런 거 여름에 못 입어요. 근데 이거는 남자 러닝 한 2개 붙인 느낌? 한 개면 보이잖아. 근데 보이는 느낌은 아닌데 그만큼 살랑살랑한 느낌의 면이에요. 그래서 이거 워싱면 너무 좋은 것 같아요. 그래서 이렇게 워싱 라운드는 이렇게 2컬러, 그리고 V도 있거든요. V로 얘는 이렇게 브라운 컬러랑 화이트 있어요. 이렇게 2컬러. 네. 가격이 얼마죠? 얘 둘 다 3만 원. 가격도 너무 괜찮죠. 그러니까 저희 믿고 구매해 주시는 언니들 있잖아요. 그래서 저희가 안 입고 싶은 거는 절대 못 팔아요. 그러니까 언니들 그 진실을 믿으시고 구매하시면 정말 좋으실 것 같고, 사이즈는 어떨 것 같아요? 이거 5도 가능하실 것 같고 77도 가능하실 것 같고 77까지 사이즈 77. 5는 약간 여기가 파져있다 해도 많이 안 파져있어요. 네. 그죠? 우리 여기 정 팀장이 지금 한 5반? 5반. 네. 근데 목걸이보다 위에 있죠 지금. 긴 목걸이보다 위에 있는 거? 이 정도? 조금 안 부담스럽게. 파져도 안 부담스럽지만 요런 데다가 나 목에 좀 주름 걱정되시면 약간 스카프, 인연 스카프 하나 하시면 돼요. 좀 목이 길어 보이고 싶으신 분들 이거 추천드려요. 그래서 저는 나 너무 여기쯤에 있다 이런 분들 목선 난 파진 걸 못 입겠다 하시면 라운드 2컬러 화이트하고 블랙이 있는데요. 소재가 진짜 어떻게 말할 수가 없어요. 너무너무 좋다. 너무 얇다. 그런데 크게 비침이 없죠. 그렇죠. 많이 안 비치면서 네, 화이트나 블랙 입고 싶으신 분들, 근데 더운 거 싫으신 분들은 이건 너무 추천드리고요. 면이라도 이런 면 없을 거예요. 워싱돼 있기 때문에 빨래해도 많이 줄거나 그렇지 않고 소재감이 그냥 예술입니다. 포근해요. 근데 이런 화이트 티셔츠는 여름에 무조건 하나 가지고 계셔야지 코디하기가 좀 편하잖아요. 그리고 참 고급인 게 이 목선을 보시면 이 원단을 따로 시보리 원단을 단 게 아니고 목선에 원단을 가지고 시보리 했어요. 요런 게 사실은 팁이, 요런 것이 진짜 좋은 팁이거든요. 여기 시보리 원단 따로 하면 색깔이 달라가지고 고급스럽지 않을 수 있는데 이렇게 고급스럽다는 거. 요거는 저희가 진짜 추천드려요. 너무 시원하고요. 여기다가 입는 바지, 코디 바지를 이것도 소개시켜드릴게요. 이쪽 옆선 다 트여있어요. 요게 언니들 보시면 이쪽에 약간 딱 트임이 있죠. 이런 트임 자체에도 수동이 들기 때문에 가격을 따로 받거든요. 이렇게 보시면 되고요. 저는 밑에 이거 린넨 통바지 입어봤어요. 린넨 통바지인데 이 컬러 진짜 어디든지 입으면 가을까지 쭉. 요즘에는 가을도 날씨가 좀 더울 수 있잖아요. 10월까지 아마 더울걸요. 가을까지 쭉 입을 수 있는. 짜잔, 짜잔. 너무 시원하고 좋네요. 이 바지 너무 이쁘다. 색깔이 되게 뉴트럴 컬러거든요. 그래서 언니들이 뉴트럴한 옷들을 입으실 때 가을까지 쭉 입고 가을에는 여기다가 남방 자켓 같은 거 딱 하나 걸치셔도 너무 이쁠 것 같고요. 블랙하고는 어디든지 잘 하잖아요. 이 바지는 어떤 화이트에도 잘 어울리고 블랙에도 잘 어울립니다. 화이트 티셔츠 한번 해볼까? 이렇게 잘 어울리죠. 화이트에도 입으시면 블랙, 화이트, 화이트 다 이게 맞는 바지라서 요거는 사이즈가 6677한테 추천드려요. 6677 77 반에 바지. 요거는 가격이 언니들 요거는 파라바지하고는 가격이 달라요. 가격은 이건 10만원. 요거는 린넨 통바지 하겠습니다. 할인가예요. 10만원. 자세히 원단 좀 보여주세요. 네. 원단 느낌이 보이시나요? 진짜 고급이에요. 이거 사실 수입할 때 저희가 원단 가격이 엄청나게 올랐거든요. 그래서 수입했을 때도 이게 진짜 어마무시했어요. 그리고 원단 소재감이 이런 컬러를 구하기가 어려워요. 소재가 참 고급스러운 소재이면서 컬러감이 내추럴하거든요. 그래서 언니들 딱 보이고 주문하실 때 이 바지는 린넨 통바지 할인가 10만원 6677 가능하십니다. 이렇게 입으시면 너무 예쁘죠? 요거 다른 파라바지로 코디 한번 보여주세요. 네. 저희 파라바지가 진짜 기본적으로 하나 가지고 있습니다. 티셔츠, 블라우스 다 활용하는 게 좋잖아요. 네.
그래서 저희는 이렇게 아이보리 컬러랑 저는 그린 그린 컬러. 이렇게 입어봤는데 색깔 이거 말고도 더 많죠? 네, 색깔 더 보여드리면 너무 다양해가지고 두 개씩 보여드릴 것 같아요. 아까 전에 이렇게 보여드렸던 두 컬러 말고도 이렇게 더 있습니다. 퍼플인데 톤이 다르죠, 퍼플. 그리고 사실 수량이 많지가 않아요. 이렇게 세 개가 있는데 색깔이 잘 안 담기는 것 같긴 해요, 이쪽에서는. 이게 조금 밝은 오렌지. 네, 아, 이거 오렌지. 퍼플, 스카이. 퍼플이에요. 예, 퍼플. 되게 스카이 오렌지. 스카이 오렌지. 살짝 푸른빛이 더 있고 요거는. 요건 딥퍼플이요. 엄청 깊은 다른 색이 섞이지 않은 퍼플입니다. 배경수님 안녕하세요. 리본수님 안녕하세요 하셨어요. 네. 요거는 색깔 이렇게 더 있고 요 핑크도 지금 핑크 이것도 바지랑 최근에 나온 건데 이거 하나 가지고 계시면 진짜 여름 내내 잘 입으실 수 있어요. 이렇게 한번 위에 올라가서 보여주시겠어요? 지금 이거는 숏이랑 롱이 있나요? 네. 근데 이것도 수량이 그렇게 많지가 않아요. 네, 이것도 고무줄로 돼 있고요. 이렇게 고무줄로 여기까지 가능한 느낌. 한 77까지 가능하죠? 네. 이렇게. 충분히 가능하죠. 77까지 가능하다고 생각하시고 이것도 숏이랑 롱인데 지금은 롱 기장으로 입은 거예요. 제가 167인데 발목까지 오는 정도? 딱 그냥 딱 예쁘게 떨어지는 기장 같아요. 이렇게 치마같이 옆에서 봤을 땐 와이드하게. 그래서 여름에는 이렇게 화이트, 아니 오트밀 컬러인데 이게 괜찮거든요. 진짜 시원해 보이고. 엉덩이에 주머니까지 있어가지고 조금 더 포인트 주는 느낌으로. 여기다 뭐 딱히 넣으면 안 예뻐. 그래서 넣는 건 아니에요. 축축 처질 수도 있으니까. 앞주머니 있으니까 뭐 넣으실 일이 있으면 앞주머니 쓰시고 이렇게 치마처럼도 있고 슬랙스처럼 좀 포멀한 정장 룩처럼 입으실 수 있다. 이렇게. 이거 요 티셔츠도 네, 티셔츠? 이것도 워싱 티셔츠 아까 네. 말했을 가격, 한번 가까이서 스크린샷인데 보여드릴 것 같아요. 곡선이 너무 시원하게 잘 돼 있어요. 이렇게 두 개. 부인의 워싱티인데요. 이것도 3만원이고 이 두 컬러 있어요. 저는 근데 베이지 컬러 이런 어두운 컬러 있잖아요. 이거 브라운 컬러 너무 색깔 잘 나와가지고 이거 같은 브라운이라도 우리 컬러가 너무 고급지다. 톤이 고급지다. 이게 모카무스 느낌이 좀 나지 않아요? 그런 것 같아요. 색깔이 살짝 우유빛처럼 흰기가 살짝 들어가서 얼굴이 좀 하얘 보이는 느낌? 그래가지고 저희 블랙 컬러 말고 요거로 가져왔는데 잘 한 것 같아요. 이렇게 두 개 다 가져계시면 또 좋고 이거 하나 하시고 이거 하나 하시면 또 좋을 것 같아요. 네, 근데 제가 올라가서 좀 보여드릴게요. 저도 이 바지 하나 보여드리고 뒤에 티셔츠 보여드릴게요. 이 바지도 그린 색깔 바지인데 이 보여드리면 이게 색깔이 진짜 독특해서 저희가 한 2호로 3번, 4번인가 제작을 재생산을 했던 거고 이 색깔 특히 예뻐가지고 포인트 컬러 참 좋거든요. 잘 나왔죠? 이거 지금 5사이드 지금 제작 중인가요? 지금 저희가 지금 롱만 나왔는데 숏이랑 이제 5이신 분들한테 좀 크다고 얘기가 있어서 주문 안 하시면 5만을 위한 쇼츠 나올 거예요. 요거 금액 똑같이 아까 제가 말씀드렸죠? 똑같은 아니에요. 할아버지 할아버지 금액 안 맞는 할아버지가 안 맞습니다. 아, 할아버지는 지금 13만 원인데 네, 12만 원까지 12만. 할인을 드리고 있습니다. 그리고 롱 지금은 롱이 있는데 한 2주 정도? 아니 다음 주에 나와요. 다음 주에 나와요? 아, 다음 주에 5호랑 쇼핑몰에도 나가니까 주문해 주시면 될 것 같아요. 저희 티셔츠도 보여드릴게요. 이제 이 바지는 이제 빼주시면 될 한번 이렇게 밖에서 안 보여줬어요. 보여드렸어요. 아, 요거 지금 제가 보여드릴 티셔츠는 저희가 자체 제작한 티셔츠고요. 지금 티셔츠에다가 요거 색깔을 빼서 색깔을 뺀 후에 염색을 한 거예요. 요거는 불꽃, 요거는 은하수 이렇게 주문해 주시면 되고 사이즈 미디움이랑 라지가 있고요. 컬러는 네이비도 있는데 지금 블랙만 먼저 보여드렸어요. 바지는 밑품 단면이 몇인가요? 이쁜 단면이요. 여기 밑에 너비 정도를 말씀하시는 것 같아요. 제가 해드릴게요. 그거 궁금하신 것 같아요. 요거는 지금 제가 입은 건 라지고요. 지금 미디움이랑 라지 컬러에 요거 금액은 3만원입니다. 색깔이 되게 독특하고 이런 티셔츠가 사실 없는 게 저희가 손으로 다 염색했기 때문에 한두 개가 다 똑같은 게 없어요. 다 달라요. 여기 그래서 정말 독특하고 나만의 하나밖에 없는 티셔츠가 되겠습니다. 바로 보여드리면 그런 느낌? 똑같아요. 그래서 요건 손으로 했기 때문에 하나하나 조금씩 다르고 차이가 있을 수 있다는 점 양해 부탁드리겠습니다. 이것도 예뻐요. 저기 이 바지는 42. 통 너비는 40. 단면. 이렇게 저기 눕혀가지고. 네이비 컬러도 하나 있거든요. 아, 네이비 컬러 보여드릴게요. 이렇게 보시면 요거 네이비 컬러의 불꽃인데 이렇게 보신 것처럼 같은 불꽃인데 어떻게 보면 조금 무늬가 다르죠. 이게 베이비고요. 이것도 다릅니다. 그래서 이런 거 차이가 있을 수 있다는 점 참고해 주시고요. 저희가 제작한 티셔츠니까 이거 되게 쫀쫀하고 텐셀이랑 모달 섞여
있는 거 맞죠? 응. 진짜 촉감도 그 시원하고. 88을 올려주고 7반까지 가. 77 반까지. 77 반까지 가능하세요. 제가 77 근데 반까지. 원단 진짜 좋고 쫀쫀하고. 이거는 늘어남이 없어요. 늘어. 아까 사실 워싱은 조금 늘어날 수 있잖아. 아, 그래도 세탁이 이미 돼 있는 어, 거라서 그래서, 이게 거의 늘어나는 건 아니고요. 바지는 지금 12만원 판매 중입니다. 저희 자체 제작 바지고요. 요게 단면 40이고 요게 34. 아, 여기도 조금 더 폭이, 네, 폭이 좁아요. 34. 요거는 33. 난 통 넓은 거 너무 좀 힘들어 하시면 요거 하시고요. 지금 나는 통 크게 넓게 하고 싶어 하시면 요쪽에 카라바지 하시면 됩니다. 여기 좀 린넨 통바지가 더 작아요. 사장님이 지금 입고 있는 티셔츠도 저희 자체 제작한 건데 네, 조금 보여드릴게요. 다르거든요. 아, 지금 스카프도 바로 보여줄 건가요? 네, 이 옷을 다 보여줄 건데요. 지금 이거는 언니들 좀 큰 언니들, 77부터 88 반 그 정도까지 큰 언니들, 99도 가능하실 것 같아요. 77부터 88 반 정도까지가 좀 저는 추천드리고 싶은데요. 이렇게 돼 있는 핏이고요. 이거는 원단이 모달이에요. 그래서 약간 처짐성이 있고, 그리고 어떤 느낌이냐면 찰랑찰랑 이런 느낌이 있어요. 이런 원단 소재감이 더 부드럽고 약간 잘 늘어나는 이게 처짐이 있고요. 아까 좀 전에 입은 텐셀트는 쫀쫀했거든요. 요거는 좀 처짐이 있는데 그러니까 더위를 좀 모달이 더 시원하거든요. 그래서 모달은 너도 밤나무 껍질인데 또 이렇게 시원하고 부드러운 저는 이거 잠잘 때도 너무 좋아서 잘 입거든요. 이거 완전 V 약간 V존이 V 넥라인인데 요 정도? 라운드 V 정도 돼요. 그래서 사이즈 크신 언니들한테 너무 추천드리고요. 88, 99 언니들. 88, 99 언니들 더 강추드려요. 77 반부터 더위 많이 타는 언니들한테. 근데 그럼 목선이 우리가 좀 걱정되잖아요. 사실 이쪽에 목이 주름, 요 주름들을 좀 커버해주기 위해서 저희가 이렇게 뿌티 스카프 하나 이제 주문해놨는데 뿌티 스카프는 인견으로 만들었거든요. 목이 더운데 무슨 이런데 언니 인견은요 피부에 닿는 촉감 너무 좋단 말이에요. 시원하고. 그래서 언니들 이런 촉감을 그러니까 하면서 이쁘게 할 수 있으니까 이렇게 해보세요. 저는 요 뿌티스카프 가격은 8,000원이고요. 오늘 특가로 6만원 이상 구매하시는 분들한테는 뿌티스카프 난리입니다. 8,000원 하나씩 선물 드릴 거예요. 6만 이상. 오늘 라방에서 구매하시는 분들한테는 뿌티스카프 선물로 드리려고 하거든요. 근데 요 스카프는 지금 구름 느낌의 스카프고요. 제가 3개 보여드려볼게요. 지금 더 있는데 총 6개 다 올로 스마트 스토어에 6개 올라있는 거 다 주문하시면 5개 값으로 하거든요. 요거는 먹색하고 쪽 염색한 거고요. 이건 쨍한 쪽이에요. 이렇게. 요거는 그 쪽에 무늬가 있는 거고요. 딥한 쪽도 있어요. 그래가지고 그린색도 있고 총 6가지 있습니다. 요거 하나씩 사셔서요. 옷에 따라서 딱 스카프 하셔도 예뻐요. 목선을 보여주기 싫을 때 그리고 뒷목이 타는 것이 걱정될 때 그리고 저는 어떻게 하냐면요. 요거를 완전 아이스하기 때문에요. 우리가 시원한 물에 적셔가지고 꽉 짜가지고 냉장고 넣었다가 물기가 살짝 있는 상태에서 가지고 다니면 진짜 시원해요. 뭐 말할 수 없다는 거죠. 그래서 스카프 하시면 요 부위가 많이 파진 거 걱정되신 언니들은 이렇게 세트로 구매하시면 좋을 것 같고요. 요거는 3만원요. 염색한 거 할인가입니다. 그리고 염색하지 않은 모달티 부위는요. 작은 사이즈는 없어요. 큰 사이즈 언니들한테 추천드리니까 2만원. 너무 진짜 저희가 제작했기 때문에 이거 금액인 거 아시면 돼요. 네, 저희 나갈게요. 네. 지우기만요. 저희가 먼저 보여드릴 게 있습니다. 신상이 있죠 이렇게. 저희가 이번에 셔츠로 한 번만 보여드리고 그 뒤로 보여드리지 않았던 것 같아요. 오늘 첫 라방에서 첫 선공개 보여드리는데 저희가 입은 레이온 니트, 플리트랑 프링 니트와 저는 이제 이를 보여드려요. 이름이 그게 루나 반팔. 맞아요. 반팔 블라우스. 나도 모르겠어. 내가 나를 어쨌든 네. 요거 린넨 100%고요. 요거 블라우스입니다. 어떻게 보면 심플하고 컬러가 단순한데 이런 게 사실은 최고예요. 맞아요. 어디에 코디할 때도 최고고. 근데 핏이 조금 좀 다르죠. 핏이 저희가 항상 핏을 원단은 진짜 항상 좋은 거 하는데 핏은 조금 더 도전적이고 좀 어디다가 넣어도 오늘 좀 꾸몄다 하는 그런 느낌으로 사입을 하죠. 네, 너무 예쁘고 일단은 네. 일단은 다은이 먼저 보여주세요. 네, 제가 입은 요 니트. 저희가 여름에 면이나 린넨 같은 것도 많이 입지만 좀 찰랑찰랑한 촉감을 원하시는 분들은 시원하고 니트, 얇은 이런 니트를 찾으시거든요. 그래서 저희가 이번에 가디건류로 니트를 가져왔었는데 너무너무 반응이 좋았어가지고 이렇게 반팔 형식으로 된 니트 들고 왔어요. 이렇게 제가 입은 이런 검정 블랙 컬러랑 이렇게 아이보리 컬러 이렇게 2개 들고 왔는데 둘 다 너무 예뻐요 지금. 이게 어깨선이 따로 없고 이렇게 하나로 만들어진 형태라 가지고 작으신 분들부터 77까지도 가능한 그런 아주 편안한 디자인입니다. 여기 목선이 살짝 올라와서 보트넥으로 돼 있거든요. 이렇게. 그래가지고 진짜 좀 우아하고 여리여리해지고 여성스러운 그런 느낌 주죠. 사이즈도 5부터 77까지 가능하세요. 우아하게 맞아요. 이게 진짜 너무 촉감이 좋은 게 이렇게 보이세요? 여기 광택이 가볍고
환기 통풍도 너무 잘 되고요, 이쪽에. 여름에 이거 하나만 입고 있어도 너무 시원한 그런 원단이에요. 그래서 저는 이렇게 바지랑 입는 게 제일 무난하게 또 코디하기 좋더라고요. 네. 저희 파라바지 퍼플 컬러로 이렇게 입어봤는데 이렇게 너무 잘 어울리죠. 저는 좀 어두운 톤으로 이렇게 맞춰봤는데 요거랑요. 저 바지 다른 색깔 좀 주실래요? 네. 핑크나 좀 밝은 거 입고. 네. 이렇게 포인트로 들어가도 너무 예쁜 것 같아요. 이렇게 들어가도 너무 예쁘죠. 이게 진짜 여리여리한 느낌? 너무 예쁘다 색깔. 너무 예쁘죠? 네. 우아한 느낌인데. 이거랑 느낌이 다르죠? 제가 이거 완전 느낌 쓰다. 이렇게 두 개 입으셔도 되고 이렇게 두 개 입으셔도 되고. 요거 플링히트 가격 이것도 잘 나왔어요 지금. 3만원. 이것도 3만원. 근데 저는 활용도가 너무 좋을 것 같아요. 이거 하나만 있어도 치마랑 입고 바지랑 입고 그리고 옆에 갔고요. 아, 중요해. 여기 다 맞아요. 가려져요. 되게 중요해. 나시인데 안 보이시죠? 안 보이시죠? 안 보이시죠? 딱 보이는 게 여기 겨드랑이 여기 여기 살 살 정리 안 하셔도 돼요. 요 살 부분부터 여기가 봉제가 돼 있어가지고 이렇게 떨어지거든요. 그래서 팔을 들고 있어도 괜찮다. 자신감 있다. 그 대신 사이즈가 77은 안 맞아요. 77. 77 정 사이즈까지 되는데 가능한데 777반 8은 안 맞아. 그렇죠. 우순열님이 혹시 쌍둥이세요 이러셨어. 저희 단골분이시죠? 맞다. 이름 들어본 이름이다. 네, 예쁜이님이 가격이 어찌 되나요 하셨어요. 네, 예쁜 약간 3만 원 말씀드렸고요. 저희가 사이즈가 577 가능하다 말씀드렸어요. 저희가 이제 또 다른 요거 린넨 100% 블라우스 하나 소개시켜드리고요. 뒤에는 원피스랑 이제 또 바꿔 입어볼게요. 지금 요 블라우스는 이름 헷갈린다 그냥 일단 루나 그리고 어떻게 보면 라운드로 목 부분이 린넨 백에다가 라운드. 린넨 백에다가 이렇게 라운드 모양 되게 예쁘게 떨어졌고요. 근데 바지는 12만원입니다. 이게 사실은 요 화이트랑 블랙 이렇게 있는데 뒤에 단추로 열고 닫고 하시기 되게 편하게 되어 있고요. 지금 제가 느끼기에는 요 심플한 블라우스는 요런 목걸이 긴 거 하나 포인트 주셔가지고 여름에 좀 코디했다. 뭔가 꾸민 듯 안 꾸민 듯한 룩으로 연출하실 수 있을 것 같아요. 그리고 제가 위에서 또 한번 보여드리면 이렇게 톤을 이렇게 화사하게 맞췄을 때 이런 느낌. 너무 그러니까 세련되게 떨어지는 느낌. 바지도 색깔 예쁜데 여기 위에는 화이트로 화사하게 여름에. 저는 여기 팔뚝이 이게 소매가 좀 긴 편이에요. 맞아요. 맞아요. 그래가지고 여기까지 부유방 있으신 분. 부유방이 아니라 팔뚝살 가리고 싶으신 아 맞아. 분들. 우리 중요하죠. 그리고 사실 목 라운드 수는 너무 낮네. 이거 너무 이쁘더라. 너무 높지도 너무 낮지도 않은 적당한 라운드고요. 요거 근데 사이즈는 한 7제 반 정도까지 추천드리는 게 이게 입고 벗고 하실 때 여기 뒤에 지퍼는 아니기 때문에 이게 편하게 입으시려면은 7제 반까지 추천드립니다. 이거 한 66에서 7제 반 괜찮아요. 그냥 오버핏으로 딱 린넨이라서 미어지지 않게 여유롭게 있거든요, 린넨은. 그래서 요거 추천드리고 소재도 되게 부드럽고 한번 워싱된 것 같아요, 요거. 그리고 목 부분에 바느질도 괜찮고 깔끔하게 떨어져서 요거 금액도 5만원. 너무 파격 세일. 있는데 이렇게 원단 네, 이거는 뭐 저희가 제작하면 이렇게 나오진 않고요. 저희가 원단 보고 너무 좋다. 이거는 코디 할 때 너무 좋겠다 해가지고 가져왔고요. 그렇게 긴팔 록스 한번 보여드릴게요. 네, 저희 이거 다음 제품 보여드릴 거고요. 바로 저거는 가디건입니다. 이거 보여드릴게요. 제가 보여드릴게요. 이거 보여드려요. 아니, 이거 보여. 엄마, 이거 가. 그냥. 부끄럽잖아, 그냥. 부끄러워. 그래서 다시. 아니. 아유 이거죠. 알았어. 안 어울리는 것 같아서. 알았어. 우리 보라. 그래. 네 가능하세요. 아니, 네, 이거 어때요? 완전 쨍하죠? 진짜 이거 반응이 너무너무 좋아서요. 우리 소프트 가디건 진짜 대박 났거든요. 구매가 좀 기다리셔야 될 거예요. 화이트하고 블랙은 기다리셔야 되니까. 지금 얘도 한두 장밖에 없어요. 보라도 한두 장밖에 없고. 근데 너무 차갑다. 그리고 우리가 이거 진짜 만만하게 잘 쓸 수 있다. 아까 나시 탑도 3만원인데 이게 그냥 3만원이에요. 너무 가격 착하지 않아요? 저희가 착한 가격에 그 가디건을 찾으신다면 이거 소프트 가디건 진짜 추천드려요. 요렇고요. 사이즈는 요거 이게 안 여며지기 때문에 여며지는 거 아니고요. 7지 반 정도까지 충분하십니다. 5 반 정도에서 7지 반까지 이렇게 넉넉한 왜냐하면 이걸 다 잠그지 않기 때문에 그래요. 그래서 이렇게 입으시면 되고요. 이렇게 한번 입어볼게요. 지금 제가 입고 있는 이 나시 요거 6677까지 가능하신 다랑결 원피스 린소맨 린넨 백이고요. 여기 위에다가 딱 이렇게 입어봤거든요. 차워라. 춥다. 있잖아. 이런 계절에 춥다고 느껴지는 건 에어컨 바람 말고는 없잖아요. 근데 이 옷이 추운 경우는 뭐라고 말해야 되나? 진짜 냉장고 옷이라고 말하고 싶어요. 냉장고 가디건이라고 하고 싶고요. 이건 린넨이고 안에 이것도 되게 이쁜 게요. 여기에 이렇게 프린센스로 들어간 데다 여기도 셔링이 살짝 잡혀 있거든요. 그래서 우리 이쪽 부분에 배 쪽에 있는 살들 얘들이 다 가려줍니다. 그러면서도 예쁜 라인을 잡아주겠다.
돼 있거든요. 근데 이게 단점이 뭐냐면 뒤에 지퍼가 없어요. 그래서 지퍼가 있어야만 입으시는 언니들을 위해서 저희가 다다이 자체 제작으로 5 사이즈랑 또 라지 사이즈까지 좀 되고 있는 민소매 원피스 준비하고 있습니다. 하지만 요거는 또 가격이 참 착하잖아요. 그래서 요런 건 착하면서도 저희가 소재감이 너무 좋아서 이게 정말 우리 자체 제작한 원단값도 안 될 만큼 요즘에 린넨 값이 많이 올랐거든요. 근데 요거는 정말 괜찮은 것 같아요. 그래서 바람결 요거는 원피스는 브라운 색깔 있고요. 요거 블랙 있고 지금 나올 건데 소라하고 오트밀 컬러 이렇게 4가지 컬러 있거든요. 그리고 여기에 가디건을 제가 입고 있는데 이거는 소프트 가디건인데 지금 블랙 다 나갔지? 블랙 있고요. 보여드릴 게 없어요. 이거 밑에 바지 입어도 되겠죠? 인기가 바라바지 많아서. 살짝. 제가 들고 드릴게요. 저희 이거 진짜 인기 많아가지고 나가면 주문 들어오고 그러니까 다 없어지면 네, 한 기다려야 일주일 기다려야 되고 되고. 그럴 만큼 지금 있는 색깔 있을 때 빨리 주문하시고요. 가격은 3만원입니다. 근데 제가 봤을 때는 이거는 2개 사신 분이 현명하신 것 같은데 맞아. 한 개 사신 분이 또 한 며칠, 한 일주일, 한 5일 이따가 뒤에 다시 또 주문해. 너무 좋아가지고 한 개 더 사고 싶어요 이러시는데 결국에 처음에 2개 사신 분이 택배비 택배비도 안 낚이고, 낚이시고 그리고 이거 2개를 같이 사셨을 때 아까 선물 제가 6만원 이상 되면 스카프 스카프 드리니까 완전 착하죠. 이거 무료 배송이거든요. 2개 네. 사시면 6만 원 네네. 넘어서 가격이 너무 저렴해. 그래서 2개 사시는 거 추천드리고 합리적이고. 지금 블랙은 이번 주 일요일에 들어오는데 조금 다음 주쯤 발송될 것 같아요. 다음 주 월요일 하 중에서 발송될 것 요거 같아요. 한번 같이 입어봐드릴게요. 그리고- 화이트가 제일 잘 나가더라고. 그리고 이거 오트밀도 엄마가 입을래? 내가 입어도 될까? 응, 이거 입어. 이거 입어. 야, 이거 입어봐. 아니가 입어보세요. 아니, 3명이 나오기 전에 좀 힘들어요. 안에 들어갈 건데. 들어가세요. 엄마가. 이렇게 입고 왔습니다. 이렇게 화이트가 진짜 얼굴 딱 밝혀지는 것 같아요. 아까 전에 어머니 입으셨던 그 검은 색깔 어우, 화사하다. 바람결 원피스랑 이렇게 입었어요. 이렇게 입어봤습니다. 난 이거 위에 한번 올라와주세요. 이렇게 전체적으로 좀 밝은 톤으로 코디하니까 진짜 여름 같아요. 이 컬러, 이 바람결 나시가 진짜 컬러가 너무 예쁘거든요. 이렇게. 근데 좀 비침이 있어요. 이게 저희가 사입한 4가지 컬러 중에 제일 좀 비침이 있는 컬러라서 또 안에 맞아. 이너 슬립을 입으시거나 속바지를 같이 입으셔야 위에는 돼요. 괜찮은데 밑에가 좀 미치는. 네, 위에는 이너에 이너 화이트 화이트를 입으시면 입으시면 되는데 밑에 비침이 어. 좀 있으셔서 저는 반바지, 속바지로 이렇게 저희 입고 속바지 추천드릴게요. 이렇게 입어봤어요. 속바지가 있거든요. 여기 넝쿨 속까지. 네. 지금 속바지. 아, 지금 입고 있어요? 네, 제가 화이트를 입고 있어요. 아, 아이보리랑 블랙 이렇게 세 컬러가 있거든요. 이런 느낌. 이게 기장이 39거든요. 네. 기장이 그래서 66, 77, 88까지는 87 반까지는 충분히 맞으세요. 허리 이거 고무라서. 아이보리 컬러인데 이런 느낌이에요. 요거는 가격 4만원? 응? 아니다. 2만원. 잘못했다. 맞아요. 2만 원 맞죠? 네. 아, 2배로. 다시 생각하자. 잘못 말하셨네. 2만 원이에요. 요거 2만 원. 이렇게 밑에 레이스가 있는 레이스 넝쿨 속바지. 요것도 허리 고무줄이라 가지고 77까지는 가능하세요. 지금 제가 5 반인데도 여기 안 흘러내리고 이렇게 있습니다. 이렇게 입으시면 너무 좋을 것 같고 저희 바람결 한번 같이 보여드리면 좋을 것 같은 색깔별로 보여요. 아, 색깔별로? 네. 저희가 브라운 컬러, 이렇게 소라 컬러, 오트밀, 블랙 이렇게 4개 있거든요. 지금 보여드릴 수 있는 건 이렇게. 브라운이 있는데 지금 안 보여드리고 있고. 네, 이렇게 4컬러 있고요. 여기 안에 살짝 베이스 올라와요. 레이스가 이쁘게 나오죠? 이거. 여기에 좀 사랑스럽고요. 시원합니다. 시원한다. 그리고 여기가 좀 넓게 나왔어요. 그래서 여기 맞아요. 넓게 나오면요. 우리가 사실 브라끈이 보이는 거 싫잖아요. 네. 그런 거 안 내려와요. 그거 그치, 참 좋다. 좋아하지. 브라끈 내려오면 참 기분이 그래. 맞아요. 이 끈이 적당하게 있어줘야 되거든요. 너비가. 일단 요 뒤에 다음 린넨 블레로 한번 보여드릴게요, 저희. 네. 예쁜 차. 언니들 이렇게 민소매 입고 나갈 때요. 이렇게 가려주는 가려줘야죠. 거로 하나 있으면 좋잖아요. 저희 진짜 원판했어요. 판했고 저희가 지금 리오도 중인데 이건 진짜 한 장밖에 안 남았어요. 원단이 없어요. 진짜 신기한 게 요게 어떤 느낌이냐 같은 바람결이었잖아요. 아까 전에랑. 근데 가디건을 입었을 때는 약간 좀 편하게 차려. 아, 저거는 너무 저 편하고 편하게 입는 원마이웨이 룩처럼 그지? 근데 요거 딱 입었을 때 느낌은 어디 약간 결혼식 때 가도 괜찮아. 이렇게 어, 하고 어디 예쁜 차를 입고 절치에 가도 괜찮아. 응, 예쁜 척 공주님. 딱 밝혀버렸죠. 예쁜 척 해볼까요, 다 같이? 짠. 올라가세요. 네, 올라가서 해볼게요. 네. 예쁜 척. 이것도 가볼게요. 이렇게. 지금 이 린넨 얼마지? 네? 요거 14만 원이니까. 린넨 그 볼레로 가디건. 14만 원. 네. 이렇게 컬러 2가지 있습니다. 네, 지금 요건 쨍한 컬러인데 제가 색깔 네이비 이뻐. 컬러 보여드릴게요. 지금 사이즈 2가지로 나오는데 지금 세 사이즈 나올 거예요. 겁니다. SM 라지. SM 라지. 근데 지금 요 컬러만 지금 새로 입어도. 지금 요것만 들어가고 요거는 요거는 이제 지금 원단이 단종 없어요. 단종. 그래서 원단 이거는 약간 지금 그레이지인데요. 이거 미디움이에요. 미디움 사이즈 하나 남았어요, 언니들. 지금 빨리 됐어? 받아보고 싶으신 분은 라지는 하나 있습니다.
아직도 라스트예요. 지금 없어요. 라지는 88. 아마 저희가 보여드리는 게 마지막이 아닐까 이번 주는. 이렇게 하시면 되겠습니다. 예쁘다 예쁘다. 이렇게 두 가지 린넨 볼레로고요. 요거에다가 저희 또 다른 옷들도 한번 보여드릴게요. 요 위에 자켓을 더 칠까? 아, 자켓? 무슨 자켓이요? 네. 이거요? 네네. 너무 예쁘죠, 색깔이. 색깔 끝내주지. 이거 하시죠, 이거. 아, 예, 예. 이거 입으시고요. 이거 입으시고요. 죄송해요. 잠깐만. 저희가 방송을 할 때는 원래 이렇게 여백에 입고 있어야 돼요. 야, 이거 샤샤 너무 시원하더라. 가요. 어머. 너무 좋지? 진짜. 진짜 있잖아. 어떠냐면 이게 가볍고 걸치면 딱인 거야. 그러니까. 근데 큰 사이즈 언니들이 이거 추천드리는데 약간 5, 6, 6은 조금 비춘 것 같아요. 좀 작으신 분한테는. 그지? 이거 7, 7, 조금- 8, 8 언니들한테 8, 8 반까지도 가능하시고 9구도 될 것 같아요. 뒤를 보여드려요. 뒤를 보여드리면 좀 뒤를 펼쳐보면 가오를 보세요 완전 이렇게 우아하게 떠가지는 뒤. 그래서 요거를 좋아하시는 분들. 네, 약간 오버핏으로 근육이셔도 이런 편하게, 거를 어. 느끼어지시죠. 이게 약간 되는 분 있어. 알죠. 진짜 알죠. 약간 능력이라도 나는 그 느낌 아시죠? 큰옷 딱 커버되는 요 옷 큰 입고 옷을 딱 좋아하시는 맞아야지 있는 옷은 딱 맞게 입는 언니들은 이거 거 있어. 비추 비추. 이거는 나는 좀 이렇게 라이트 보이시죠, 이렇게? 엽처럼 이쁘죠? 이거 정말 정말 이뻐요. 바꿔주는. 요거는 밑에 바지랑 입으셔도 괜찮고 원피스에다가 입으면 자켓처럼 입을 수 바지 이런 거도 진짜 좋은 것 같아요. 약간 이거 좀 띄어야 되겠다. 소리 좀 아니 뒤에서 나는 것 같아요. 뒤에 그거. 네, 우리 그렇군요. 좀 당겨야 되겠네요. 네, 앞으로 좀 당겨야 네. 약간 당기자. 됩니다. 네, 됐습니다. 이렇게 입어주시면 될 것 같아요. 요거는 샤시하고요. 색깔 두 컬러. 화이트하고 이 색깔. 우리 파란 색깔. 두 가지 이 자켓인데, 남방이면서도 자켓처럼 입을 수 있는 거고, 가격도 정말 착한 것 같아요. 7만원. 가격까지. 너무 좋고요. 원단 시원하고요. 갔다가 너무 시원해서 사람들이 참 예쁘게 잘 입었다는 소리 듣고, 흔한이들한테 완전 강추이다. 올여름에 진짜 잘 입어주시는 자켓 되실 것 같아요. 그렇죠. 린넨 자켓. 이런 거 하나 있어주면 여름 딱 난다, 그지? 그렇죠. 올여름에 정말 잘 입어질 린넨 자켓 하나 마련해 놓으시면 정말 좋을 것 같은 게 지금 이렇게 같이 입어도 되고 그냥 바지랑 같이 입으셔도 너무 좋다는 거예요. 저는 사실 이 컬러가 여름에만 뭔가 입어도 좋은 색깔 느낌이잖아요. 사실 겨울이나 다른 계절에는 이 컬러 잘 안 땡기는데 여름에는 이 컬러가 유난히 땡기는 컬러가 되는 것 같아요. 그래서 이렇게 샤샤 린넨 자켓 셔츠 7만원이고요. 사이즈 88까지 충분히 커버 가능합니다. 우아하게. 요거랑 비슷하게 또 다른 셔츠 한번 보여드릴게요. 네, 요것도 색깔이 조금 비슷한 듯 이게 더 쨍하죠. 이게 살짝 비비드 컬러가 많이 들어간 바다 셔츠고요. 요 컬러가 유튜브에서 더 색깔이 잘 나오는 것 같아요. 여기 살짝 아까 전에 보여드렸던 것보다 흰기였고요. 원색에 가까운 그런 블루 컬러거든요. 근데 요거는 소매 쪽에 이렇게 셔츠 디테일로 단추로 마감이 돼 있어가지고 이렇게 이것도 오픈하고 이렇게 하실 수도 있는데 이렇게 퍼프 형식으로 돼 있습니다. 요거는 아까 전에 보여드렸던 것보다는 살짝 그 가오리핏이 더 크고요. 이렇게 좀 귀여운 느낌이 있어요. 셔링이 있어가지고 이렇게 입으시면 아우터로도 입으시고 단독으로도 입으시고 둘 다 가능하세요. 요거 가격이 어떻게 되죠? 바다 셔츠? 바다 셔츠도 똑같이 7만 원. 7만 원 이렇게. 근데 저는 이게 좀 사이즈 있으신 분들 더 멋스럽게 입으실 수 있을 것 같아요. 저보다는 677 사이즈신 분들 이렇게 입으시면 너무 멋있을 것 같아요. 제가 지금 그냥 밑에 화이트 베이직한 패슬 바지 이렇게 입어봤는데 이 패슬 흔들거리는 거 너무 괜찮지 않아요? 맞죠? 예쁘죠? 이렇게 포인트로 이렇게 무난한데 이렇게 패슬이 약간 빛이 온 것 같아요. 그렇죠. 여행 가실 때 이렇게 입으시면 너무 좋으실 것 같아요. 제가 지금 컷아웃 샌들까지 같이 신어봤는데 이렇게 입으시면 진짜 다 여름 시원하게 보내는 상쾌한 그런 룩 완성인 것 같습니다. 그리고 안에 나시도 한번 네네. 살짝 보여주세요. 나시. 나시 저희 제작한 보트 나시인데요. 이렇게 네. 이렇게 보트 나시 보여드릴게요. 이렇게 두 컬러 있고요. 이거는 사이즈 총 4개로 나옵니다. XS부터 X라지까지 이렇게. S부터 S라지까지 이렇게 나오고요. 지금 저는 S 사이즈 입었고요. 저는 5호 반이신 분들은 S 추천드리겠습니다. 저는 이렇게 목선이 살짝 올라와 있어가지고 좀 우아한 느낌? 아까 전에 보여드렸던 풀링 니트랑 느낌 비슷하죠? 이렇게. 요거 아까 이렇게 자켓 안에 입기도 좋고요. 그냥 이렇게 단독으로 입어도 괜찮고요. 아까 전에 보여드렸던 가디건이나 뭐 이렇게 코디하기 너무 좋은 기본적인 보트넥 나시예요. 좀 같이 나와서 이렇게 보여주시겠어요? 네.
이 보트 나시가 부유방을 딱 잘 가려주면서 저희가 중년 여성들에 맞게 나시가 나왔거든요. 나시라도 사이즈가 4사이즈까지 있는데 별로 없죠. 맞아요. 왜냐하면 나시를 만들어봤자 돈이 안 들어요. 수공이 너무 많이 들어요. 왜냐면 원피스만큼의 수공이 들어요. 브라우스만큼의 수공이 들어요. 왜냐면 이런 부분을 헤리를 다쳐야 되니까 티를 만드는 게 더 낫다고 만드시는 우리 그 공장에 선생님들이 그러시거든요. 저희가 많이 못 남기는 그냥 드리는 네, 느낌. 그쵸. 예. 이게 그래서 보트나시가 지금 사이즈 원단이 좋거든요. 그리고 저희가 다 헤리 쳤고 22,000원인데 지금 2만원까지 하고 있거든요. 그래서 2만원에 이거 꼭 S, 5, 미디움, 77, 88, 9, 88까지 정사이즈, X사이즈까지 있거든요. 그러니까 두 컬러 있으니까 언니들 이번 여름에 꼭 하세요. 저는 이거 진짜 강추드리고 싶어요. 우리 집 나시 없으시면 너무 후회하실 거예요. 이게 이렇게도 잘 어울리죠. 이렇게 모든 자켓이랑 여기 다 코디가 되니까요. 예, 진짜 블랙 이 안에 딱 입어도 되고 너무 좋거든요. 그냥 기본적인 언니들 나시 블랙하고 보트 나시는 그냥 하시라. 이렇게 제가 하시라면 하셔요. 왜냐하면 재고가 별로 없으므로 하세요. 없으시면 다음 거 소개시켜 주세요. 네. 사장님 이번 나시부터. 이거는 린넨 나시예요. 린넨. 린넨이 섞여 있거든요. 그래서 이렇게 돼 있고 요거 좀 사이즈 작아요. 그래서 66, 77 전까지도 들랑말랑이에요. 약간 66이나 66 반이 추천드리고 싶은데 요거는 이게 린넨 원단으로 만들어진 건데 저희가 이거 자체 제작은 아니고요. 요거 린넨 나시는 가격이 얼마죠? 28,000원. 3만원. 요것도 3만원. 이거는 린넨이 살짝 섞여 있거든요. 그래서 살짝 어떠냐면 비침성이 살짝 있다 해야 되나? 비침성이 살짝 있어요. 그런데 시원해요. 그리고 지금 제가 요거 참 이쁜데 가격도 괜찮은 것 같아요. 맞아요. 가격이 7만 원. 가격도 괜찮고요. 이게 자켓인데 저희 자체 제작은 아니고요. 그냥 반팔 7부 정도, 6부, 7부 정도의 자켓이고요. 여름에 이런 자켓 하나 있으면 어디든지 심플하게 입잖아요. 안에 아까 화이트 보트 나시 입으면 되게 세련돼 보이고요. 저희 파라바지랑 이렇게 입어봤거든요. 그래서 요거는 사이즈가 그냥 한 사이즈로 나왔는데 정77만까지 정77도 조금 위험해요. 66 반 추천드려요. 뭐 자켓이요? 자켓 작아요. 아 그렇구나. 그냥 이걸 다 잠궜을 때 안 잠근다 치면 이렇게 오버하면은 77까지 맞고요. 만약 예를 들어 억지로 잠근다 치면 정77이 추천드립니다. 정77까지는 추천드리고 66 반이 더 이쁘실 거라는 거. 그래서 이거는 여름에 그냥 위에 겹쳐 입을 수 있는 자켓을 화이트로 원하시는 분들한테 추천드리고 린넨 100이고요. 이건 자체 제작은 아니에요. 원단은 좋은데 바느질은 자신이 없습니다. 바느질 그렇게 저희가 안 해가지고. 자신이 없다. 솔직하게 말하는 네, 저희가 바느질을 우리가 예쁘다고 말할 수는 없어요. 근데 원래 가성비라고 하잖아요. 지가 한다. 자켓이 7만 원이란 말은 가격은 사실 린넨이기 때문에 가격을 원단값이 너무 많이 들어서 바느질은 이건 그렇게까지 예쁘진 않네요. 그래도 뭐 저희가 봤을 때 욕하지 않을 정도의 그런 바느질인 것 같아요. 자체 제작을 하시면 조금 가격이 있어도 좋은 게 한국에서 또 좀 잘 바느질 하시는 선생님들이 많으니까 추천드리고 싶고요. 그래도 이거는 저희 눈에는 통과했다. 너무 바느질 안 좋으면 통과 못해요. 내가 안 입고 싶으니까요. 저는 고객들이 안 입고 싶은 옷을 제가 입기 싫은 옷을 권하고 싶지 않거든요. 그런 마음으로 다다이니 내 눈으로 사입했습니다. 요거 얼마? 요거 이름 뭐지? 네? 요 자켓 이름 뭐지? 그게 말이 자켓. 마리 자켓이고요. 마리 자켓은 화이트 하나밖에 없어요. 이렇게 입으시면 되고 지금 파라바지 제가 입어봤거든요. 이거는 파라바지인데 오렌지랑 그러니까 블루, 그러니까 그 퍼플 오렌지입니다. 그래서 퍼플이 좀 더 진하게 들어가 있는데 입으시면 살랑살랑 색깔이 고급지다. 아니 근데 화이트 빼고 위아래 그냥 봐도 톤이 너무 잘 어울려요. 그러니까 톤이 많네. 너무 보여주겠다. 너무 보여주지 말고. 네, 이걸 나를 입혔을까. 이렇게. 그리고 요거 하선 샌들 되게 요즘에 진짜 잘 신고 다니거든요. 진짜 이거 제 거예요. 너무 편해요. 그래서 언니들 사선 샌들 여름에 샌들 하나 사실 거면 저는 이 사선 샌들도 추천드려요. 그러니까 찍찍이가 있어서 약간 이렇게 잠글 수 있기 때문에 좀 차려입고 나가실 때도 편하고 걸을 때 이게 다 굽이 좀 낮기 때문에 되게 편하거든요. 사선 샌들 너무 강추입니다. 요거는 가격 7만 원. 너무 예쁘다. 화면으로 너무 예쁘게 나오네. 화면 너무 나는 그 화면밖에 못 나가겠다. 조명빨, 보여드릴게요. 조명빨이래요. 네, 다음 옷 보여드릴게요. 다음에 저희 아까 전에 동생이 입은 테슬 바지랑 같이 코디했고 안에 나시는 좀 다른 나시를 제가 모티브 나시, 린넨 모티브 나시고요. 안에는 린넨인데 여기 보면 레이스 살짝 보이시죠? 여기 부분 전체가 레이스고요. 이건 오트밀이랑 화이트 컬러 있는데 지금 저는 화이트 입었어요.
이거 금액 4만 맞아요. 이거 단독으로 한번 보여주시겠어요? 이게 사이즈가 좀 이만? 크게 나와서 아니에요. 사이즈 크게 나와서요. 이게 77도 가능하세요. 저희가 지금 가슴 옆단면 좀 낮고요. 옆단면 입기도 편하고 이쪽 앞에 트여 있어. 이게 막 이 불편하지 않나 하시는데 실제로는 괜찮습니다. 왜냐면 요 뒤쪽에도 여분 있잖아요. 그래서 입으면서 쫑기면서 들어가는 게 아니라 조금 여유 있게 77분들도 입으실 수 사라사라 있어요. 들어가요. 근데 예쁜 거는 목 부분에 저렇게 모티브 레이스가 들어가 있어요. 이게 포인트. 이게 포인트입니다. 그래서 어떤 자켓을 입어도 이 앞부분이 너무 여성스럽게 들어가요. 살짝 보이는 거죠. 여기 입어주세요. 착. 사실 민망했거든요. 이렇게 너무 예쁘다. 롱로브가 하나 있으시면 너무 여름 입으실 것 같아요. 여름에 우리 휴가 갈 때나 여기 위에 살짝 원피스 걸치고 민망한데 너무 숏한 건 배도 갈고 싶고 뭐 이렇게 다 갈고 싶은데 이게 덥진 않아요. 이게 린넨 100%인데 되게 얇은 린넨 원단으로 되어 있고요. 이건 러블리 자켓, 롱자켓인데 이게 금액이 저희 자체 제작했는데 사실 몇 장 수량이 없고 이거는 가격가 특가로 7만원. 7만원 맞죠? 네. 7만원이고요. 요거 사실 바지가 8만원인가? 맞아요. 바지가 8만원이거든요. 진짜 사실 원가 이하 세일이고요. 요거 진짜 싸게 저렴하게 가져다 가실 수 있고 이거는 한 66에서 87까지. 동생도 한번 이거 한번 입어봐요. 네. 어떤 느낌? 같은 옷 다른 느낌이라고 해야 될까요? 이게 이게 원사이즈죠. 원사이즈예요. 근데 이거 66이신 분들한테 좀 큰 거 추천드리고 77이신 분들. 근데 66도 사실 큰 옷 좋아하시는 분들 아까 전에 말씀드렸던 것처럼 큰 옷 여유롭게 즐기시는 분들은 좋으실 것 같아요. 요거 살짝 소재는 이런 느낌 얇고 비쳐요. 살짝 비칩니다. 비침이 있는데 색상 자체는 그렇게 뭐 비치는 걸 또 가려주는 색상이에요. 근데 이런 아우터가 되게 좋은 게 뭐냐면 봄부터 그냥 봄이랑 여름이랑 가을이 걸쳐져 있는 간절기 시즌 중간한 시기. 이렇게 입으시면 너무 좋아요. 확실히 저한테는 좀 크게 느껴지네요. 진짜 저는 뭐 딱 잡아주는 느낌 아니에요? 네. 7788도 7788이에요. 근데 88원들도 그게 크다고 얘기하는 분들 아 이게 가슴 단면 이렇게 보시면 딱 진짜 그게 넓게 아니에요. 났어요. 여기 보시면. 그래서 이거 막 잠궈가지고 입는 것보다 이게 한번 끊어주는 그냥 롱가디건처럼 입어주시면 좋을 것 같아요. 그리고 귀여움이 살짝 목 부분에 프리랑 이렇게 꽂는 주세요. 롱가디건으로 찾아주시면 좋을 것 같아요. 멋스럽다. 언니 코디가 너무 좋은데요 오늘? 네, 감사합니다. 요거 다은이랑 같이 입은 요 바지, 테슬 바지도 아까 전에 보여드렸던 것처럼 요 테슬 포인트 있고요. 보트밀이랑 블랙 있고 금액은 8만원? 네 맞습니다. 근데 이 테슬이 끈 조절이 되는 게 아니라 여기 박혀져 있어서 그냥 이게 뭔가 그냥 디자인이 그냥 그거거든요. 맞아요. 근데 그러니까 여기서 더 꾸며주시는 것 같아요. 이렇게 더 이 그러니까 심플한데 요거가 포인트. 달라달라 이렇게 그럴 때마다 멋스러운 느낌이랄까. 네. 고민도 남고 안고. 이거 사이즈가 따로 있나요? 이거 사이즈 사이즈 있어요. 있죠? 주문 가능. 6, 7, 8, 8까지 다 가능합니다. 이거는. 이렇게 이것도 고무줄. 근데 저는 이게 바지가 좋은 게 뭐냐면 이 앞부분에는 이렇게 딱 밴딩이 일자로. 안 되고 일자로 마감이 되어 있는데 옆선부터 이렇게 밴딩이 나오거든요. 그래가지고 조금 정면에서 봤을 때 좀 더 깔끔한 느낌을 주는 것 같아요. 그리고 여기 안에 나시 살짝 보여주세요. 나시만 먼저. 네, 이게 편의점 색은 아닌데 이렇게 인견이에요. 인견 인견 100%. 안무는 제가 하나씩 입혔어. 근데 사이즈 작은 거밖에 없어. 네, 이게 5, 6, 6밖에 안 남았는데 딱 4장 남았거든요. 이거 좀 더 하회가로 드리는 거 별론가요? 저거 5랑 6밖에 안 4만 원이었는데 4만 원이었거든요. 5,000원씩 할인. 5천원씩 3만 5천원? 3만 5천원으로 수량이 없어. 5, 6, 6밖에 없어. 네, 요거 할인가로 3만 5천원 요거 3만 5천원까지 요 5, 6, 인견 바이어스 나시여서 이게 입고 보기 되게 편해요. 맞아요. 이게 따로 뒤에 지퍼나 뭐 오픈 그게 없거든요. 근데 근데 그래도 이게 바이어스 바이어스라서 재단이 돼서 입고 입을 벗기 수 편합니다. 네, 이렇게 요술. 보여드릴 수도 없고 참. 맞아. 벗는 거 보여드릴 순 없잖아요. 근데 이거 지금 S 사이즈, 5 사이즈 입었는데 저도 거기다 잘 77을 입는, 66을 딱 입는 걸 겹쳐 입는 걸 보면 딱 좋네. 그렇죠. 이게 살짝 더 크게 나와 있어. 언니 나와주실래요? 네. 일부러 안 입으셨을까요? 내가 말 안 했어. 내가 말했어. 제가 보여드릴 거는요, 저희가 다다인 자체 제작인데, 요런 체크, 여기 몬디리안 느낌으로 옷이 실크를 이렇게 저희가 끼끼 바느질 했거든요. 요거 지금 딱 이제 한여름에 입어주시면 너무 좋고요. 여기 보여드릴 거는 저희 이 스카프인데요. 요 스카프 진짜 몇 개 없어요. 빨리 하세요. 계절상 상관없이 이렇게 언니들 보세요. 화이트에다가 이렇게만 하셔도 안에 브라우스 안 입어도 어떤 느낌이야 너무 이쁘죠? 이렇게 해서 여기 레이스 있고 요거는 3만원 하나밖에 없고요. 요거는 이렇게 쓰는데 이거는 그냥 컬러만 있어요. 그래서 레이스는 아니고 끈으로 묶는 느낌인데 너무 깔끔하죠. 요거는 25,000원입니다. 요거 하나씩밖에 없으니까 요거 그 주름
주름 스카프예요. 주름 스카프 블랙, 주름 스카프 예, 화이트 이렇게 두 장 남아 있고요. 지금 요거는 되게 고급스러워서 이렇게 끼바느질 돼 있다 했죠. 시원하고 살짝 비침성이 있어서 안에 나시랑 같이 입으시면 됩니다. 가격은 24만 원이고요. 지금 라방가 20만 원 하겠으니까요. 하나 있을 때 하시고요. 요거는 뒤에 이거 665 사이즈 입으시면 6677 사이즈 입으시면 될 것 같아요. 5는 좀 힘들고요. 여기도 떼끼로 다 바느질 돼 있어요. 이렇게 입으시면 너무 예쁠 것 같아요. 자, 위에서 보여드려 볼게요. 너무 이거 고급스럽기 때문에 언니들 어디 나가셔도요. 이거 도대체 누가 바느질 했나 하는데 저희가 30년 장인들이 저희 옷을 만들어주고 계시거든요. 눈물 나게 바느질 진짜 꼼꼼하니까 자체 제작은 보시면 앞뒤로 흠 잡을 데 없을 겁니다. 다다인 자체 제작. 네. 이거는 조각 블라우스예요. 실크 상대 블라우스입니다. 예쁘죠? 네. 원피스 보여드릴게요. 저희도. 네. 일단은 요거랑 후디랑 같이 보여드릴게요. 지금 제가 입은 에코 원피스는 정말 시원한 여름 심플한 린넨 원피스인데요. 소매는 7부고요. 지금 보시면은 약간의 비침이 있는 정도의 얇기가 얇아요. 린넨이 되게 시원하고 딱 입었을 때 진짜 차가운 느낌 들거든요. 지금 제가 입은 사이즈는 미디움이고 라지도 있습니다. 지금 라지도 여기 있고 이거랑 같이 잘 나와서 저희가 이거 하나 남았어. 맞죠? 맞아. 저희가 이 원단은 지금 하나 남았고 다른 원단으로 이제 여름 거 제작 중이고요. 제작하고 있는데 주문은 그거는 좀 이따 해주시고 저희가 이번 주 토요일 나랑 하는데 그때 한번 더 보여드리고 이거 사장님 이거 15? 원래 15만 원인데. 이거 15만 원인데 13만 원까지. 오늘 이거 저희 하나밖에 없고요. 라지 하나, 미디움 하나 있는데 미디움이 한 6677. 제가 지금 미디움 입긴 했거든요. 작긴 해요 저한테. 조금 더 큰 걸 원하시는 88까지 원하시는 분들은 요 라지 추천드리고요. 가슴 라면 널리 나왔고 여기 허리에 이렇게 주름 있어서 사실 이게 어떤 느낌이냐면 린넨 원피스 많으시잖아요. 요거 기본적으로 다 하나씩은 갖춰 놓으시면 어디에 코디하시기 너무 괜찮은 옷이거든요. 여기 보시면 저희 자체 제작 네. 조끼 미니 조끼 이거 미니 조끼 한번 입어볼게요. 여기에 살짝 귀여운 저희가 자체 제작한 미니 조끼 한번 입어봤는데요. 요거는 그린색 입고 네이비 색깔 있는데 네이비 색깔 한번 입고 나와보세요. 이렇게 네이비 컬러. 네이비 컬러도 한번 입고 나왔고요. 지금 동생이 입고 있는 게 지금 사이즈. 지금 안에 이거 사이즈 같아. 네이비랑 그린 미디움 사이즈만 나고 이것도 무슨 거에 하나. 8만원? 이 금액은 8만원입니다. 네. 요 안에 에코원피스는 지금 14만원 할인 중이고 요거 지금 동생이 입고 있는 요거가 제작 중인 디자인이 살짝 보여드리는 거죠 지금. 맞습니다. 작으신 분들 것도 만들려고요. 지금. 5 사이즈, 66 사이즈인 분들 용으로 스몰 사이즈 제작 중이거든요. 이렇게 라인을 좀 더 넣어가지고 확실히 원단도 이런 느낌 비슷하게 들어가죠. 네네네네. 이건 샘플이거든요. 사실. 맞아요. 샘플이어가지고 이런 약간 색으로 조금 더 두꺼워서 살짝 더 비치고 이게 살짝 비침이 좀 있더라고요. 비침이 그래서 있어가지고. 원단을 좀 바꿨어요. 밑에 치마 입어주고 입어야 되는데 저는 이렇게 바지를 핏이 확실히 라인이 더 들어가고 그래서 예쁘죠? 핀세스 느낌? 요거는 살짝 이렇게 일자였다면 요거 뒤로 지퍼를 좀 더 내렸거든요. 아, 맞아요. 뒤에 포인트 주는 게 지퍼가 여기밖에 안 내려왔었는데 그 전에 조금 더 길게 원하셔서 맞아요. 이거 엉덩이손까지. 네. 이렇게 여기 보여드릴게요. 요거 요까지밖에 안 내려왔거든요. 큰 사이즈들은 안 내려가도 들어가. 근데 작은 사이즈는 안 내려가. 맞아요. 허리선 좀 더 넣어가지고 소매에서 수정 없죠. 소매 길이가 좀 소매 길이 짧아요. 조금 짧게 조금 써요. 짧아져요. 5cm. 왜냐면 여름이니까요. 맞아요. 여기 위에 요 리넨 자켓도 너무 예쁘고 리넨 조끼도 너무 예쁘고 샵들이 뒤도 한번 보여드릴게요. 한번 올라가 보여드릴까? 다른이가 올라가서 보여드릴까? 예쁘잖아요. 이렇게. 근데 목걸이 같은 거 하나 하시면 너무 좋을 것 같아요. 여기가 조금 여기 포인트가 특별하니까 하니까 포인트 주고. 사실 이 옷 조끼가 포인트예요. 깔끔하게 예쁘게 잘 나왔죠. 너무 예쁘다. 잘 나가서 이것도 S 사이즈. 사실 이 조끼 사시면 안에 속옷 안 하셔도 되겠다. 안 비친다. 아시죠? 그냥 가리면 되는 거 다. 근데 너무 예쁘다. 맞아요. 조끼 사신 분들이 이유가 있다니까. 브라를 끼실 때 하시기도 해요. 우리끼리 아시죠? 다들 네. 아시죠? 아 그리고 이거 저희 아니에요. 아니야? 아니에요. 뭐? 잘못 말할 뻔했어요. 아, 네. 어머니 나와주세요. 요. 네, 저는 조금 빅사이즈 언니들을 위해서 하루 원피스인데요. 느낌은 오트밀 컬러에 내추럴 컬러가 똑같은데 조금 넓게. 이거는 드레이프성이 이렇게 돼 있는데 언니들 이거 이렇게 하고 있으면요. 그렇게 뚱지 안 보이거든요. 어디에 주름이 숨었냐면 여기 숨어 있어요. 주름을 이쪽으로만 잡았거든요.
이쪽으로만 잡아서 널찍하지만 이렇게 가만히 있으면 날씬해 보이는 그런 원피스. 요술 원피스죠. 강명희님이랑 김미영님 인사하셨어요. 안녕하세요. 우리 단골들 많이 오셨네요. 이건 하루 원피스고요. 요거는 사이즈가 좀 넉넉하신 언니들. 그리고 나는 큰 옷 커버 된다. 사실 이거 66도 맞거든요. 근데 난 큰 옷 커버 안 된다. 이게 너무 커서 감당 불가다 이러시는 분도 있어요. 근데 이거는 이 디자인상 그런 거거든요. 그래서 77, 88 반까지 이 옷은 추천드리고 싶어요. 77 반, 88 그리고 좀 큰 옷 커버되는 언니들 하루 종일 입게 되는 그런 원피스라고 해서 제가 지어봤어요. 이름은 하루 원피스. 정말 요거 너무 괜찮으니까요. 와서 주문하시면 좋겠고 요거 우리 가격이 얼마였지? 하루 원피스 11만원까지 11만 원. 11만 원 너무 싸다. 언니들 하루 원피스 매장 없어서 11만 원이래요. 요거 사이즈 좀 넉넉하신 언니들 있잖아요. 린넨 100이거든요. 린넨 100 아닌가? 린넨죠. 맞아요. 린넨 100이고 이렇게 밑에 린넨 바지 같은 거나 속바지 저는 레이스 속바지 여기에 린넨 바지인데 밑에 레이스를 자수로 달은 거 입어봤거든요. 이렇게 입으시면서 다니시면 너무 편해요. 발이 벌려도 바람이 불어도 날려도 괜찮은 그런 느낌? 그래서 하루 원피스입니다. 이렇게 그리고 이런 원피스 하실 때는 이렇게 좀 길이감이 있는 약간 V넥으로 들어오는 그런 원피스에 맞는 긴 목걸이 하나 정도 해주시면 좋은데요. 저는 피부 알러지 좀 심한 편이거든요. 그래서 아무 안 좋은 걸 못해서 이건 가죽끈으로 되어 있는 목걸이를 해봤어요. 이런 걸로 포인트 딱 주시면 길이감 조정되거든요. 이렇게 이 정도 조절해서 나는 이 정도까지 내려오니까 목선이 안 짧아 보이고 약간 여기서 길이감으로 잘라주네요. 그래서 하루 원피스 11만 원? 언니들 진짜 몇 장 없어요. 빨리빨리 주문하세요. 이건 강추인데 전화번호 저희 다다인 좋아하시는 언니 이게 전화번호가 안 나온 건데. 네? 좋다. 언니도 어떻게 주문하시는지 모르겠다. 저희 다다인은요. 문자 넣어드릴게요. 010-8119-3861 010이고요. 010은 똑같죠? 8119, 119란 말이에요. 8119-3861로 문자 주문해 주시면 되고요. 특히나 단골들 많이 들어오셨는데도 우리 또 단골 아닌 분들은 어떻게 주문하시냐고요? 유튜브 하시는 거 지금 잘 캡처해놨다가 이름 적어 놓으세요. 노트에다가. 이거는 하루 원피스고요. 전화번호 밑에다가 후기로 댓글 남겨둘게요. 네, 들어오세요. 네, 다음. 네. 시원하다. 찹다 찹자. 이거 입어야지 시원한 거. 제가 입은 요거 시켜드릴게요. 저희 인견으로 된 원피스거든요. 이렇게 잘 나갔던 애인데 이것도 사이즈가 S랑 M밖에 안 나와가지고 지금 저거밖에 못 입거든요. 그래서 이렇게 세 컬러 있고요. 브릭 컬러, 제가 입은 크림치즈 컬러, 여기 있는 네이비 컬러 여기까지 있는데 지금 네이비 컬러는 요거 한 장 남아있어요. 이렇게 총 세 가지 컬러 있고 S, M 사이즈 남아있습니다. S는 5 입으시면 되고요. M은 6677 가능하세요. 이 위에가 이렇게 원단 인견, 스판 인견으로 되어 있어가지고요. 위에가 딱히 지퍼 없이도 입으실 수 있어요. 그리고 이쪽에는 배에도 고무줄 이렇게 들어가 있어가지고 진짜 많이 먹어도 티 안 나는. 여기 왜냐면은 배가 여기 있거든요. 배가 여기 있는데 많이 먹으면 이게 허리선 밑에 있으면 티가 나거든요. 근데 여기 가슴 밑에 있어가지고 이렇게 옆에서 봐도 배가 튀어나온 게 안 보이네. 이렇게 가려져. 지금 6만 원이지. 6만 원이면 스카프 하나 주잖아. 그러니까요. 요거 하고 스카프도 가져가시면 너무 좋죠. 저는 요거에다가 아까 전에 소개시켜드린 볼레로를 요 같이 입어주면 딱 맞더라고요. 여기다가 허리선에서 딱 끊어주는 그런 기장감, 볼레로. 살짝 한복 느낌, 개량 한복 느낌도 나고 살짝 정장 살짝 격식 있는 자리 이렇게 입고 가도 너무 예쁠 것 같아요. 자켓이 잘 만든 것 같아요. 이렇게 같이 입어주시면 너무 좋을 것 같고 요거 6만 원이고 여기 세 컬러인데 요거는 미디움 네이비 요거 하나 남아있어요. 얼른 연락하셔야지 요거는 사실 수 있다. 문자로 빨리 주시면 66 네이비는 사이즈가 66 S도 되는데 5도 돼. 5반 66 빨리 010-819-3861 빨리 문자 요거 하나밖에 주세요. 없습니다. 하나밖에 없습니다. 근데 얘네들도 거의 소진이 돼가고 있어서 연락 주시면 되세요. 요 크림치즈랑 브릭컬러 이렇게. 제가 나왔고. 네. 아까 올라가서 보여주세요. 죄송해요. 죄송해요. 아니 거기다 내가 예쁘게 써줄게. 이거 벌어지는 것까지 나오고 이렇게 이게 저희가 한번 여러 개를 보여주는 힘드네. 네 이렇게 들어있습니다. 색깔 예쁘다. 그렇죠? 이 밑에 밑점 없어요. 네 밑침이 없습니다. 밑침 있을 것 같지만 없어요. 이 안에 은근히 뭐 꽃무늬 같은 게 있고 장미 꽃무늬. 시선 분산. 딱히 속에 뭐 안 입으셔도 이렇게 편하실 거예요. 이렇게. 네, 다음 거 나올게요. 하고 막게요.
이번에 보여드릴 어떻게? 왜요? 왜요? 문안 열어. 문을 안 닫고 나갔어. 어디요? 아니 단추 안 닫고. 아니 내 단추 우리 단추가 좀 많지. 단추 다시 안 닫고서 이렇게 지금 민들레가 단추가 좀 있는데 우리 정 실장이 지금 잡고 있어요. 죄송합니다. 괜찮아요. 죄송해요. 네, 고객님들, 자 이렇게 단추 이렇게 앞단추가 있는데 앞단추가 있지만 밑에까지 안 내려가니까 입고 보기 어려울 것 같아서 저희가 이 2개만 빼놓고는 뒤에 추월을 달고 앞에는 단추 구멍 없이 단추만 위에 3개 달고 이런 식으로 가고 여기에 3개. 소매가 약간 길어지실 거예요. 처음에는 이게 반팔이라서 조금 거부감 있으신 분들 있으셔서 7부. 저희가 지금 남은 민들레가 2개밖에 없는데 지금 제 생산 들어가는 애들은 좀 이렇게 디자인이 좀 바뀌어서 바뀌니까. 다음 주 중으로 출시가 될 거예요. 그래서 남은 민들레 이거 할인한 적이 없어요? 이거 마지막 할인가 지금 사장님이 15만 15만 원. 이제 마지막. 네, 아, 15만 진짜. 원. 네, 15만 원이고 앞으로 나올 때는 가격이 업에서 20만 원 원래 될 20만 겁니다. 원인데 그래서 15만 원 하나밖에 없어서 하는 건데. 사이즈가 이게 얼마든가 봤어요? 아, 이거. M이랑 라지. M라지. M라지인데 이거 M은 한 77, 6677이고 요거는 77반, 88. 88도 어려울 거야. 77반. 77반이나 66, 7점. 네, 7점까지 입을 수 있는 걸로 하나씩 있으니까 요거는 15만 할인가 15만 원. 라스트 가격입니다. 이거는 뭐 뒤에 똑같은 거 없어요. 뭐 민들레 나왔는데 왜 그때는 이게 민들레 아닙니다. 원단 소재감이요. 이게 워싱 되어 있는데 이게 고방 체크라고 해가지고 블랙하고 그 네이비 이게 같이 체크식으로 돼 있어요. 그래서 자세히 보시면 색깔이 원단감이 참 이쁘거든요. 원단감 끝내주고요. 이 올라가서 보여드릴래? 네. 아니 한번 여기다 걸어놨구나. 그리고 이 옷을 보여주고 있다고 들어오시는 분들 아시게. 지금 요거 하나밖에 없습니다. 얼른 주문하시고요. 뒤에 새로 나오는 거는 5, 66 가능한 사이즈도 나오니까. 88도 나오고. 88 나와요? 뭐 이렇게 나와요? 뒤에 지퍼가 있어요. 아, 이게 뒤에 입고 입고 먹기가 입고 먹기 되게 편하게 나올 거고요. 앞에 단추는 장식이 돼요. 단추는 포인트 장식만 될 겁니다. 그래서 사실 버전 2가 나오는 거고 저희가 소비자분들의 입장을 고객분들의 얘기를 많이 듣고 저희가 수정 보완해서 나온 거니까 믿고 구매하시면 될 것 같아요. 요거는 하나밖에 없고 15만 원, 66, 77 주문해요. 이게 주머니도 있고 뭐 가리고 뭐 사실 다른 뭐야지 속바지 입을 필요 없이 비침도 없고 정말 시원하거든요. 그리고 일단 원단이 너무 좋습니다. 원단이 최고예요. 제가 봤을 때는 몸에 달라붙지 않는 워싱 정도? 워싱 린넨이 이렇게 없을 것 같아요. 네, 요거 15만 원이 마지막 특가고요. 저희 새로 나오는 민들레 오피스는 20만 원 판매 예정입니다. 저희 이제 마지막 옷 보여드릴 것 같아요. 맞죠? 네. 어머니 잠시만요. 전화지 마세요. 응? 왜? 이거 다른 거 좀 보세요. 아, 이거. 네. 따라라라따. 이거를 안 입어서 추가로 이렇게 보여드리면 사장님 이거 입으세요. 네. 잠시만요. 저희 방송 조정 시간이 있기 때문에. 발표하시고 한 명은 발표하세요. 빨리 들어가세요. 발표요. 발표. 발표. 이게 마지막일 것 같아. 맞아요. 이 치마 여름 인견 치마 소개시켜드릴게요. 아 치마 바지예요. 치마가 아니라 이렇게 치마로 착각하게 되는 매직. 이렇게 가려져 있는 치마 바지인데 이렇게 랩 치마 바지라고 해가지고 그냥 일자 H 라인으로 딱 떨어지는 그런 핏이고요. 여기에다가 저는 아까 전에 보여드렸던 플링 니트 이렇게 입어봤거든요. 이렇게 기본적인 이 티셔츠 이 니트랑 같이 입으면 좀 괜찮죠. 이렇게 이게 사이즈가 두 가지. 66, 그거는 근데 66, 요건 66 되고 5가 77은 아예 안 돼. 아니, 예. 30까지 되죠? 네, 30 돼. 엄마 입었어. 30까지 추천. 근데 30 이상 비추천. 짠짠짠짠. 이렇게 컬러 두 가지 있고요. 너무 시원해, 너무 시원해. 야. 한 번만 올라가줘. 딱. 너무너무 시원하다. 네, 어쩌나. 진짜 길어 보이죠? 여기서부터 다리가 쫙 인견 100%니까요. 치마 바지가. 진짜 그리고 시원하면 그냥 시원함과 멋스러움 다 잡았다. 이렇게 주머니 이쪽에만 있어요. 주머니는. 그러니까 바지 여름에 진짜 만만하게 너무 시원한 바지 찾으신다면 이 바지 추천이고요. 저희가 사이즈가 없는 관계로 4장인가 있어요. 진짜 얘는 2개는 77까지 가능하시는 31까지 허리 사이즈 되고 요 밑에 요거가 지금 조금 더 작은 사이즈 5 사이즈, 66 사이즈 되는 27, 뭐 28 정도까지 되는 거 하나 있고 제가 요거는 2가지 사이즈 있어요. 요거는 77 사이즈랑 너무 예쁘다. 5 사이즈. 너무 시원해요. 너무 시원하다 해야 되나? 이거 안에는 진짜 염색이잖아. 네, 천연 염색 이거 제가 염색 직접 한 밑에는 진짜 거거든요. 염색이에요. 피부에 다 여기다가. 네, 밖에가 염색 같지만 그거는 이게 이제 아니고 프린팅. 이게 저희 천 염색이고요. 인견에다가 진짜 감물해가지고 색깔이 이렇게 나왔답니다. 그래서 지금 저희 이 블라우스 뭐지? 루나.
루나 블라우스랑 같이 제가 코디 해봤는데 화이트 입으셔도 될 것 같아요. 제가 안에 속옷을 오늘 미스테이크하게 블랙으로 입어가지고요. 화이트 이렇게 두 개 있고요. 5만원입니다. 이렇게 이것도 5만원. 얘가 지금 저희가 16만원까지 판매했었는데요. 이거는 진짜 강추. 매장밖에 없으니까 10만원 하겠습니다. 이거 바지. 바지요? 네, 너무 이렇게. 좋죠. 바지 이렇게 두 개 있고요. 인견 바지 천연 염색 안에 여기 있고 요건 천연 염색은 아니고요. 인견 바지. 이게 랩이어서 뭐 더 덥지 않을까요? 이게 아니에요. 안 더워요. 100% 인견이라서. 왜냐면 너무 시원해요. 비침을 가려줘요. 이게 살짝 비칠 수 있거든요. 근데 너무 자연스럽고 너무 시원하고 뭐라고 말해야 되나? 아 너무 좋다. 저 여름에 우리 여행 갈 때 네. 해외여행 많이 가시잖아요. 그때 이 바지 가져가시면 끝이에요. 사진도 잘 나오고 너무 안 독특해. 덥고 그리고 너무 시원해요. 이거 여기다 보내 넣었으니까 이제 맛봐칠까요? 네, 우리 그러면 인사하고 마칠까요? 네. 선생님 뒤로 갈게요. 네. 이렇게 다다이 사랑해 주셔서 너무 감사드리고요. 항상 좋은 제품과 좋은 가격으로 만나 뵐게요. 오늘 우리 라방 보시고 언제까지 주문해야 되지? 이번 주까지